Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে, একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Swkango saklaijak tongmani hai kheno koktwi salo Astabul thungnok khlao BJP ni second anniversary sal palaijakha. Pandao narai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha, BJP achuphang JP Nadda, MP Rajiv Bhattacharjee, Tourism montri Susanto Chaudhary, montri Rabindra Raju, MP Biplab Kumar Deb, MP Kriti Singh Debbarma, Finance Minister Pranajit Sinha Roy, Hubar montri Ratan Lal Nath, Sports Minister Tinku Roy khobwi tei kubun kuchuk kuchukmarok. Haino hai, chasal sanja jorao khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Patimung Khowai Singichora amchaio. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Khowai thanani police. Haino hai amchaini kisasuk themrangrok bai nogo bom khitarjagwi khamwi thapla chakha khungsa tongthai nok. Patimung Usa Bazar amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha hor chwlai. Haino hai Agartala rail station o khoroknwi Bangladeshi tei khoroksa India hani dalal no arrest khlaikha Agartala GRP thanani police. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Koktisalo BJP ni second anniversary sal palainani bagwi hasteo phai sokpaikha BJP achuphang JP Nadda. Asalo MBB birkhung kholao bono lamjak sogwi naharnani bagwi thangwi sogwikha hasteni montri okra Professor Doctor Manik Saha, MP Kriti Singh Debbarma tei MP Rajiv Bhattacharjee. Koktisalo BJP ni second anniversary pandao manjaknani bagwi Rajakhor Agulini Darbidar laharo himbotok khlaiwi Astabul thungnokhlao thangwi sogwikha pandao manjaknai kuchuk ojamarokno khobwi tei kubun adongrok. Laithangnai kisasuk sal swkang nogo kebo borok kwrwi sani sep naharwi rangchakni manwi khwnwi tei cash rang khogwi twlangkha kisasuk sikokrokni bodol. Patimung Netaji Nagar amchaio. Tabuk koktwma sukrubwi. Swkango saklaijak tongmani hai kheno koktwi salo Astabul thungnokhlao BJP ni second anniversary sal palaijakha. Pandao narai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha, BJP achuphang JP Nadda, MP Rajiv Bhattacharjee, Tourism montri Susanto Chaudhary, montri Rabindra Raju, MP Biplab Kumar Deb, MP Kriti Singh Debbarma, Finance Minister Pranajit Sinha Roy, Hubar montri Ratan Lal Nath, Sports Minister Tinku Roy no khobwi tei kubun kuchuk kuchukmarok. এখন মাননীয় রাজ্য সভাপতি শ্রদ্ধেয় রাজীব ভট্টাচার্য মহাশয়। আমাদের মঞ্চে উপস্থিত আছেন ভারতীয় জনতা party north east coordinator Sambit পাত্রাজি, ওনাকে অনেক অনেক স্বাগতম এবং ধন্যবাদ। Asalni pandao kok sanani thangwi BJP achukphang JP Nadda saka, Chief Minister Child Development Scheme no rwgwi BPL card holder nukhungni bwrwi bwsarok haphangni bwkhaktwi 50,000 rang bono joma khlaijaknai hwnwi. Abo hai kheno bwrwi bwsarok bisi 14 pungkha hwnkhe haphangni bwkhaktwi o joma khlaijakmani 50,000 rang rwjaknai hwnwi. Abono karwibo Chief Minister Kanya Atmanirbhar Yojana naharjakmani no rwgwi vote amjokmungni swkang 140 bwrwi bwsarokno scooty rwjaknai hwnwi. সবাইকে নমস্কার। কেমন আছেন? ভালো? ধন্যবাদ। मित्रों, जब मैं त्रिपुरा की धरती पर आया हूं, तो सबसे पहले मैं मां त्रिपुरा सुंदरी के चरणों में नमन करके अपनी बात को प्रारंभ करता हूं। माता का आशीर्वाद त्रिपुरा की धरती को, हमारे सभी वासियों को, भाई और बहनों को माता त्रिपुरा सुंदरी का आशीर्वाद मिले, ऐसी मैं भगवान से कामना करता हूं। साथ ही साथ आपने मानिक साहा जी के नेतृत्व में और मोदी जी के आशीर्वाद से अपने कार्यकाल का 2 वर्ष पूरा किया है और ये 2 वर्ष और पिछले 5 वर्ष जो यहां शासन भारतीय जनता पार्टी का रहा है, आज के दिन मैं आप सबको অনেক অনেক শুভেচ্ছা। सभी को मेरी ओर से शुभेच्छा, बहुत बहुत बधाई। मेरा ये सौभाग्य है कि मुझे आज इस पावन धरती पर आने का सौभाग्य मिला और इस कार्यक्रम से जुड़ने का सौभाग्य मिला। जो मैं जोश देख रहा हूं, जो मैं उत्साह देख रहा हूं, जो मैं उमंग देख रहा हूं, जहां तक नजर जाती है मुझे त्रिपुरा की जनता दिख रही है। ये उत्साह जो मैं देख रहा हूं, वो मुझे आश्वस्त कर रहा है कि डॉक्टर मानिक साहा के नेतृत्व में चलने वाली सरकार त्रिपुरा की जनता की आवाज बन गई है। इसके लिए मैं बहुत बहुत बधाई देता हूं। मित्रों, मैं यहां यह भी कहना चाहता हूं, और लोकसभा के चुनाव के बाद मुझे आने का यह पहला मौका मिला है। मुझे खुशी है कि मेरे साथी लोकसभा में और यहां के पूर्व मंत्री और आपके लोकप्रिय सांसद भाई बिप्लब देव भी आ गए हैं, इनका भी मैं स्वागत करता हूं, अभिनंदन करता हूं। मैं आपको बताना चाहता हूं कि लोकसभा के चुनाव के बाद ये मैं पहली बार आया हूं। मैं त्रिपुरा की जनता को अनेक अनेक धन्यवाद देता हूं कि आपने 2014 में भी दो की दो सीटें भेजी, 2019 में, और 2024 में भी आपने दो की दो सीटें लोकसभा में भेजी। मित्रों, ये आपका आशीर्वाद बारंबार मिल रहा है। मैं त्रिपुरा की जनता को धन्यवाद करता हूं, नमन करता हूं। उनसे मुझे ताकत मिलती है। लेकिन मैं ये भी बताना चाहता हूं कि त्रिपुरा की जनता बार बार आशीर्वाद कमल के निशान को, आदरणीय मोदी जी को, भाई बिप्लब देव को, बहन कीर्ति वर्धन जी को, हमारे मानिक साहा जी के नेतृत्व में त्रिपुरा की जनता बारंबार आशीर्वाद क्यों दे रही है? ये इसलिए दे रही है क्योंकि हम जनता के सेवक हैं, जनता की चिंता करते हैं, जनता की भलाई के लिए सोचते हैं और जनता की दिन रात सेवा करने में एकजुट हो जाते हैं। जमीनी स्तर पर, grass root level पर हम last mile delivery देते हैं, last mile delivery. हमारी नीतियां कागजों में नहीं होती हैं, हमारी नीतियां सचिवालय के फाइलों में बंद नहीं होती हैं। हमारी नीतियां त्रिपुरा की धरती पर आम आदमी को लाभ देने के लिए लगती हैं। और इसीलिए हम बार बार कहते हैं, सत्ता हमारा लक्ष्य नहीं है, सत्ता हमारा ध्येय नहीं है, सेवा हमारा ध्येय है और सत्ता सेवा का माध्यम है और सत्ता का उपयोग करना सेवा के लिए हम उपयोग करते हैं। Asalni pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, hasteo BJP haphangni second anniversary no rwgwi Rajakhor Agulini Astabal thungnokhlao kaisa kotor luku kuthum panda khlaijakha hwnwi. Tabukni haste haphang transparency no twiwi haphang naikolwi job rokbo rwjagwi tongo hwnwi bo sakha hasteni montri okra Professor Doctor Manik Saha. Jotono khulumkha. দ্বিতীয়বারের বিজেপি নেতৃত্বাধীন ত্রিপুরা সরকারের যে দ্বিতীয় বর্ষপূর্তি, সেই উপলক্ষে আজ স্বামী বিবেকানন্দ ময়দানে যে বিশাল বিশাল জনসমাবেশ, সেই উপলক্ষে আমাদের মাঝে ভারতীয় জনতা পার্টির সর্বভারতীয় সভাপতি তথা কেন্দ্রীয় স্বাস্থ্য ও পরিবার কল্যাণ দপ্তরের মন্ত্রী আদরণীয় শ্রী জেপি নাড্ডাজি। সময়ের কারণে আমি সবার নাম নেব না। এখানে উপস্থিত সমস্ত মহানুভবরা, ডান দিকেও মহানুভবরা উপস্থিত আছেন এবং আমার সামনে বিশেষ করে আমাদের বিভিন্ন স্তরের যারা জনপ্রতিনিধিগণ উপস্থিত আছেন এবং আমার ভাই ও বোনেরা, সবাইকে এখানে উপস্থিত থাকার জন্য হার্দিক অভিনন্দন ও শুভেচ্ছা জানাচ্ছি বন্ধুগণ। আমি ধন্যবাদ দিতে চাই আমাদের বিজেপির সর্বভারতীয় সভাপতি শ্রী জেপি নাড্ডাজি মহোদয়কে, যিনি আমাদের আহ্বানে সাড়া দিয়ে আমাদের এই সমাবেশে উপস্থিত হওয়ার জন্য। আমি সবাইকে একবার করতালির মাধ্যমে ওনাকে স্বাগত জানার জন্য আমি বলবো। আমি ধন্যবাদ দিতে চাই আমাদের দেশের যশস্বী প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীজিকে, যার মার্গদর্শনে আমরা ত্রিপুরা সরকার কাজ করে যাচ্ছি এখানে। আমি ধন্যবাদ দিতে চাই আমাদের দেশের মাননীয় গৃহমন্ত্রীজি, যিনি সময় সময় ওনার কাছ থেকে আমরা দিক নির্দেশিকা আমরা পাই। বন্ধুগণ, 35 বছরের কমিউনিস্ট কুশাসন, দুঃশাসন থেকে 2018-তে মাননীয় প্রধানমন্ত্রীজির আশীর্বাদে আমরা ত্রিপুরাবাসী মুক্তি লাভ করেছি। খুন, সন্ত্রাস, উগ্রবাদ, উগ্রপন্থীদের সৃষ্টি করার কারিগর এই সিপিএম কে মানুষ, সাধারণ মানুষ দেখেছে। এরূপ কংগ্রেসকেও আমরা দেখেছি। কংগ্রেসের সময়েও তাদের থেকে ধান নিয়ে একই স্টাইলে ওনারাও শাসনভার এখানে করেছেন। চাকরির কেলেঙ্কারি, স্বজন পোষণ, ব্লকে ব্লকে দুর্নীতি, স্কুল কলেজে গুন্ডাগিরি, অফিস কাচারিতে আন্দোলনের নামে গুন্ডাগিরি। ওরা আদালত মানে না, ওরা বিচার মানে না। কিছুদিন আগে অদ্ভুত লাগলো আমার কাছে, আপনারা নিশ্চয়ই শুনেছেন যে কোর্টের, মাননীয় কোর্টের নির্দেশে বিলোনিয়াতে ওদের তিন নেতাকে জেলে যেতে হয়েছে। কিন্তু ওনারা কি বলছেন? ওনারা কোনো দোষ করেননি। অদ্ভুত এই অবস্থা। এর আগেও আমরা দেখেছি, ওনাদের এক নেতা যিনি এমপি ছিলেন, থানা থেকে ওনাদের দোষী সাব্যস্ত ক্যাডারকে জোর করে বের করে নেওয়ার সেই বন্দোবস্ত ওরা করেছিল। আজ ওরা গণতন্ত্রের কথাই বলেন। কোথায় ছিল গণতন্ত্র? দুই সাংবাদিক বন্ধুকে ওনাদের সময়ে হত্যা করা হয়েছিল, এখনো বিচার চলছে। আমি নিশ্চিত যে আগামী দিন যারা এই সংগঠিত যে খুন করেছে তার বিচার নিশ্চয়ই হবে। সিবিআই কাজ করছে, আমি আশা করছি সেটা খুব শিগগিরই সেই তাদের যারা এই খুনের সাথে যুক্ত ছিল তাদেরকে পুলিশ ধরবে। আমি ওনাদের সমস্ত সময়ে সমস্ত বিচার ওনারা পাননি। ত্রিপুরা হত্যালীলা বহু সংগঠিত করেছিল, সেটা সবার জানা। অগ্নিসংযোগ, ধর্ষণ, কোনো বিচার তৎকালীন সময়ে আমরা পাইনি। ওনাদের সময় 80-র দাঙ্গা আমাদের সংগঠিত হয়েছিল, আমরা সবাই জানি। এখনো আমাদের চিন্তায় এখনো তরতাজা এই ঘটনা আমাদের কাছে আছে। মানুষকে ওরা মানুষ বলে গণ্য করতো না বন্ধুগণ। গোয়েবলসীয় কায়দায় এখনো ওরা মিথ্যাকে বারবার বলে ওরা চেষ্টা করছে এবং ওদের যে পার্টি সেখানে কিন্তু এই মিথ্যা বলার গোয়েবলসীয় কায়দার একটা কারখানা। Abono karwibo a salo saka laithangnai haphang naikolmani jorao khoroknwi koktwma thumnairok bwtharjakha hwnwi. A bwtharjakmani patimungno rwgwi tabukbo investigation khlaiwi tongo hwnwi bo sawi khwnarwkha hasteni montri okra Professor Doctor Manik Saha. Aswk CPIM ni ojamarok thokai koktwma awaimung khlaiwi tongo hwnwi sawi khwnarwkha. Laithangnai 2018 bisini simi tabuk swk jora hasteo 16,451 lukurokno chakri rwjakha hwnwi. Abono karwibo phainai salo 8000 chakrini bagwi agreement khlaijakha hwnwi bo saka hasteni montri okra Professor Doctor Manik Saha. Case আপনি দেখাতে পারবেন না, যেটা চ্যালেঞ্জ হয়েছে কোর্টে। বন্ধুগণ, আমরা স্বচ্ছতার সাথে আমরা থাকতে চাই। মাননীয় প্রধানমন্ত্রীজি স্বচ্ছতার সাথে আমাদের ভারতের সরকারকে উনি চালাচ্ছেন, সেই দিশায় আমরা ত্রিপুরা সরকার আমরা সেইভাবে চালাচ্ছি। বন্ধুগণ, আমি কিছুদিন আগে আপনারা প্রতি ঘরে সুশাসন, আমরা প্রতি ঘরে সুশাসন প্রথমবার মাননীয় প্রধানমন্ত্রীজির জন্মদিনে আমরা শুরু করেছিলাম 2022-এ 17ই সেপ্টেম্বর, এবং দ্বিতীয়বার আমরা নভেম্বরে 23-এ আবার শুরু করেছি দ্বিতীয়বার। মানুষের প্রতিটা ঘরে গিয়ে আমাদের কেন্দ্রের যে স্কিমগুলো আছে, ত্রিপুরা সরকারের যে স্কিমগুলো, সেগুলো মানুষের ঘরে ঘরে আমরা নিয়ে গেছি বন্ধুগণ। তাতে করে প্রচুর মানুষ তাতে লাভ পেয়েছে বন্ধুগণ। সবাইকে আমি আবার এখানে উপস্থিত থাকার জন্য আমি হার্দিক অভিনন্দন ও শুভেচ্ছা জানিয়ে আমি আমার বক্তব্য শেষ করছি। জয় হিন্দ, বন্দে মাতরম, ভারত মাতা কি জয়। A salni pandao kok sanani thangwi Sports Minister Tinku Roy Tripura hasteo BJP haphang phaiphuruni simi hasteo dal bidal swlaijakmung nukjagwi tongo hwnwi sawi khwnarwkha. আমি ওনাদেরকে বলতে চাই যে আমি উত্তর জেলার থেকে আসি, অর্থাৎ আমাদের ত্রিপুরার শেষ প্রান্ত থেকে আসি। একটা সময় আমরা যারা উত্তর জেলা বা ঊনকোটি জেলার মানুষ আগরতলায় আসতাম, আমাদের আসতে এখানে প্রায় 7 ঘন্টা সময় লাগতো। আজ আমরা 2.5 ঘন্টায় আগরতলা আসি ধর্মনগর থেকে বা কৈলাসহর থেকে। এটা পরিবর্তন হয়েছে এই 7 বছরের পরিবর্তন। আমরা দেখি যে এই 7 বছরের মাথায় আমরা 2.5 ঘন্টায় চলে আসি। আমাদের ধর্মনগর রেল এসেছিল 1963-তে। ওই রেলটা 25 বছর সময় লেগেছে কংগ্রেস এবং সিপিএম এর যে সরকার কেন্দ্রে ছিল বা এই রাজ্যে যারা সরকার পরিচালনা করতেন, তাদের প্রয়াসে 30 কিলোমিটার রাস্তা আসতে 25 বছর সময় লেগেছে। 1989 কুমারঘাটে সেই রেল পৌঁছায়। অথচ ভারতীয় জনতা পার্টির সরকার কেন্দ্রে প্রতিষ্ঠিত হওয়ার পর এবং এই রাজ্যে সরকার আসার পর ভারতীয় জনতা পার্টির আজ সাবরুম পর্যন্ত মানুষ আজ আগরতলা হয়ে ভারতবর্ষের বিভিন্ন প্রান্তে যেতে পারেন, তার জন্য কোনো আন্দোলন, কোনো লড়াই নেই। আমরা দেখেছি কমিউনিস্টের নেতারা যখনই বড় ভাষণ দিতেন, কোনো মঞ্চ সাজাতেন, সেখানে একটাই স্লোগান দিতেন, "মেহনতি মজদুর মানুষ এক হও।" আমি ওই কমিউনিস্ট নেতাদের জিজ্ঞাসা করতে চাই, কোন মেহনতি মজদুর মানুষের লড়াইয়ের কথা তোমরা বলতে? 25 বছর লাগাতার ক্ষমতায় ছিলে। ত্রিপুরার যে পূর্ণ রাজ্যের 52 বছরের 35 বছর তোমরা ক্ষমতায় ছিলে, অথচ এই রাজ্যের শ্রমিক যারা চা বাগানে বসবাস করে, তাদেরকে এক ছটাক জমি দিতে পারোনি তোমরা। এর জন্য আপনারা এখানে যারা উপস্থিত আছেন, কেউ বলতে পারবেন একজন চা শ্রমিক পরিবার থেকে কেউ বিডিও হয়েছে, কেউ এসপি হয়েছে? হয়নি, কারণ তারা পড়াশোনার অধিকার পায়নি, তাদের ভূমিকার অধিকার ছিল না, তারা পড়াশোনা করতে পারেনি। অথচ ভারতীয় জনতা পার্টির সরকারের মাত্র এই 7 বছরের মাথায় আমরা ওই চা শ্রমিক পরিবারের 3000-এরও বেশি পরিবারকে জমির পাট্টা দিয়েছি আমরা। ওই জমির পাট্টা পাওয়ার পাশাপাশি তারা প্রধানমন্ত্রী আবাস পেয়েছে, আজ তারা শৌচালয় তাদের বাড়িতে নির্মাণ হয়েছে, ইলেকট্রিসিটির কানেকশন লেগেছে। আজ ওই গরিব মানুষগুলো যারা দীর্ঘ বছর শোষিত ছিল, তারাও আজ স্বাভিমানের সঙ্গে বাঁচার অধিকার পেয়েছে। আমরা তাদেরকে, কমিউনিস্ট নেতাদেরকে জিজ্ঞাসা করতে চাই, তাদের ওই 35 বছরে এই যে মহিলাদের জন্য working women hostel, একটা ওমেন হোস্টেল আপনারা জানেন এখানে, যেটা আমাদের টিআরটিসির সামনে। আজ আমাদের সরকারের আজ 7 বছরের মাথায় আমরা 10খানা working women hostel নির্মাণ করছি। আরেকদিকে যাদের 35 বছর শাসন ছিল, একটা ওমেন হোস্টেল তারা তৈরি করেছে। A salni pandao kok sanani thangwi MP Rajib Bhattacharya puilani pandao manjaknai narwairokni mung sawi BJP haphangni bwkhaktwi kha kaham yapharkha. A salo health no twiwi dal bidal koklam sawi khwnarwkha tei BJP ni khoroksa adong bwtharjakmani no twiwi bo koklam sawi khwnarwkha. আমরা জানি যে ত্রিপুরা রাজ্যে 2018-তে ভারতীয় জনতা পার্টির সরকার পরিচালিত হয়েছিল এবং 2023-এ ভারতীয় জনতা পার্টির নেতৃত্বে দ্বিতীয়বার সরকার এই ত্রিপুরা রাজ্যে প্রতিষ্ঠা হয়েছে। আমাদের সরকারের প্রায়োরিটি যে আমরা law and order থেকে শুরু করে সমাজের প্রত্যেকটা অংশের মানুষ, মহিলা বলুন, যুবক বলুন, গরিব বলুন, কৃষক বলুন, সরকারি কর্মচারী বলুন, শ্রমিক বলুন, সমস্ত জনসাধারণের জন্য আমাদের রাজ্য সরকার যে মানুষের জন্য, জনগণের জন্য কাজ করেছে, সেইগুলি তুলে ধরার জন্যই আজকে আমরা এখানে উপস্থিত হয়েছি। অনেকেই আমাকে বলছিলেন যে আমাদের এই সফলতা কিভাবে, আমরা এই সফলতা তো আরো বহু বছর হয়েছে এই ত্রিপুরা রাজ্যে। কোন সরকার, কমিউনিস্টের শাসনে হোক, কংগ্রেসের শাসনে হোক, মানুষকে, এই জনগণকে সাথে নিয়ে সেই সময় কাজ করা হয়নি। কমিউনিস্টের শাসন দেখেছি এই রাজ্যের বুকে, আজকে কংগ্রেসের শাসন দেখেছি। শুধু ডায়লগ আর ডায়লগ, স্লোগানে বিশ্বাস করত। ভারতীয় জনতা পার্টির নেতৃত্বের সরকার ডায়লগে বিশ্বাস করে না, ডাইরেক্ট কাজে বিশ্বাস করে। মোদিজির নেতৃত্বে সেই বিকশিত সংকল্প যাত্রায় আজকে ত্রিপুরা রাজ্য সেই বিকশিত জায়গায় পৌঁছে যাচ্ছে। গতকালকেই আমরা আন্তর্জাতিক নারী দিবস আমরা উদযাপন করেছি। আমাদের এই রাজ্যে এখন পর্যন্ত প্রায় 47,600টি স্বসহায়ক দল, মহিলাদের আত্মনির্ভর করার কাজ আমাদের ভারতীয় জনতা পার্টির সরকার করেছে। আমাদের লাখপতি দিদি, আমাদের এই রাজ্যে এখন পর্যন্ত স্বসহায়ক দলের প্রায় 91,000 মহিলা লাখপতি দিদি হয়েছেন। 33% রিজার্ভেশন আমাদের কেন্দ্রীয় সরকার সেখানে করেছেন। আমাদের এই রাজ্যেও মহিলাদের সমস্ত কিছুর ক্ষেত্রে 33% রিজার্ভেশনের কাজ আমাদের ভারতীয় জনতা পার্টির সরকার করছে। আজকে গরিব কল্যাণ যোজনা, আমাদের দেশের যশস্বী প্রধানমন্ত্রী, যারা গরিব অংশের মানুষ, গরিব কল্যাণ যোজনায় ফ্রি রেশনের ব্যবস্থা করেছেন। তার পাশাপাশি আমাদের রাজ্য সরকারও বিভিন্ন এই সুলভ মূল্যে যাতে গরিবরা তার নিত্য প্রয়োজনীয় জিনিস ক্রয় করতে পারে, তার ব্যবস্থা আমাদের ভারতীয় জনতা পার্টির সরকার করেছে। Abo hai kheno pandao manjaknai naruairok dalbidal koklam sawi khwnarwkha pandao manjaknai lukurokno. Asalni pandao hasteni dalbidal amchaini lukurok phai sokphaikha. Asalni luku kuthum pandao lukurokni bangmari belaino kwbang khlai nukjakha. Asalo khlaijakmani luku kuthum pandao narwai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha, BJP achukphang JP Nadda, MP Rajiv Bhattacharjee, Tourism montri Sushanta Chowdhury, MP Biplab Kumar Deb, MP Kriti Singh Debbarma, Finance Minister Pranajit Sinha Roy, Hupar montri Ratan Lal Nath, Sports Minister Tinku Roy, kwcham montri Protima Bhumik, montri Bikash Debbarma, Rebati Tripura, GS Bipin Debbarma, Sudhangshu Das, Rampada Jamatia, Sushanta Deb, MLA Kalyani Saha Roy, Bidyut Debbarma, montri Santana Chakma, Mimi Majumdar, Papia Dotto, Subal Bhumik, AMC ni Mayor MLA Deepak Majumdar, Ratan Chakraborty no khobwi tei kubun kuchuk kuchukmarok. Rajakhor Agartala ni simi Amit ni kokthum Chini Khorang. Haino hai chasal sanja jorao khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Patimung Khowai Singichora amchaio. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Khowai thanani police. Koktwmani bisingtwi sawi mankha, chasal sanja jorao Siknisora amchaini lukurok thansa khlaiwi khoroknwi drugs baniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Mung Ashish Sil tei Sanu Das, tongthai Khowai Singisora amchaio. Patimungno twi teibo sawi mankha, o khoroknwi siklarok drugs baniya khlaimani logi logi phekmungni manwi khwnwi bo chao hwnwi. Phiyaba borokni bodolni tei khoroksa phekmungni baniya khlainai patimung thaini kharwi thangmani koktwma, mung Anindot Acharji. Abai patimungno khwnakha hwnkhe patimung thaio thangwi sogwikha Khowai thanani police. হ্যাঁ? এ কিতা করে? এ কি বেচেনি? হ্যাঁ? ড্রাগস কার তে কিনস কার থেকে? হ্যাঁ? লালচরার নাম কিতা যে বেচে? হ্যাঁ? নাম কো? নাম কিতা রে? হ্যাঁ? অখন কার তে আনস? আগরতলা কোন তে আনস? Eh? Bortola tiya. Khowai mano agent tui ni na kita? না, না। তোর নাম কিতা? আমার নাম শানু দাস। হ্যাঁ? শানু দাস। বাড়ি? বাড়ি দ্বীপজলে। আর এজেন্টের নাম কিতা তোরার? এই জুরে ক। একজন আছে মরণ দাস। বাড়ি কই? আগরতলা। আর এদিকে এখানে কই আইছলি আজকে? এখানে আসলাম এখানে। হ্যাঁ? এদিকে কক্সবাজারে। কক্সবাজার। কার বাড়ির? ওই অনিন্দ্য আচার্যের বাড়ি। ও আচ্ছা, ঠিক আছে। বিগত অনেক দিন ধরেই আমাদের পশ্চিম সিঙ্গিছড়া, দক্ষিণ সিঙ্গিছড়া এবং উত্তর সিঙ্গিছড়া সহ গোটা এলাকার মধ্যে কিছু উঠতি বয়সের যুবক তারা ড্রাগসের নেশা আসক্ত হয়েছে। তো আজকে সন্ধ্যা আনুমানিক 7টা নাগাদ আমরা স্থানীয় যারা এলাকাবাসীরা ছিল, তারা অনেক দিন ধরে ওই এলাকাতে তারা নেশা সামগ্রী সেবন যেমন কমে করে, এরকম তারা বিক্রিও করে। তো এরকম অবস্থায় আমরা এলাকাবাসীরা অনেক দিন ধরেই এটা লক্ষ্য করছিল এবং আজকে সেটা হাতে নাতে দুজন ড্রাগস কারবারিকে একজন অটো গাড়ি নিয়ে এসেছিল এবং তারা প্রত্যেকদিন ওই এলাকাটাতে, শুধুমাত্র সিঙ্গিছড়া এলাকা না, তারা গোটা যে খোয়াই শহরেরই বিভিন্ন জায়গায় তারা ড্রাগস যেমন সেবন করে, এরকম বিক্রিও করে। তো আমরা এলাকাবাসীরা আজকে আমরা দুজনকে হাতে নাতে ওই সিঙ্গিছড়া পেক্স বাজার এলাকা থেকে আমরা তাদেরকে ধরে পুলিশ প্রশাসনকে আমরা খবর দিই এবং পুলিশ প্রশাসনের লোক তারা গিয়ে দুজন নেশা কারবারিকে হাতে নাতে ধরে এবং তাদের কাছে কিছু ড্রাগসও উদ্ধার হয়। এবং আমরা আজকে যিনি খোয়াই থানার যিনি ওসি রয়েছেন সুবীর মালাকার, তো স্যারের সাথেও আমরা কথা বলি এবং এলাকাবাসীর তরফ থেকে আমরা দাবি করি যাতে অবিলম্বে যাতে এই যুব সমাজকে নেশার কবল থেকে রক্ষা করার জন্য যেন পুলিশ প্রশাসন ব্যবস্থা নেয় এবং গোটা সিঙ্গিছড়া এলাকায় যে নেশার যে একটা রমরমা চলছে সেটা যাতে অবিলম্বে বন্ধ করা যায়, তার জন্য আমরা আবেদন জানাই। Aboni yagulo o drugs baniya khlainairokni mungwi Khowai thanao khlaijakha FIR. Patimungo tei sabo sabo kwrwngjak tong, abono twiwi chaitugwi naitugmungo ongkhorjak tabuk Khowai thanani police. Khowaini simi Biplobni kokthum Chini Khorang. Haino hai amchaini kisasuk themrangrok bai nogo bom khitarjagwi khamwi thapla chakha khungsa tongthai nok. Patimung Usa Bazar amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha hor chalai. Patimungno twi koktwmani bisingtwi sai mankha, 4 sal horo amchaini kisasuk themrangrok bai nogo bom khitarjagwi khamwi thapla chakha khungsa tongthai nok. Patimung Usa Bazar amchaio. Abai patimungno nukha hinkhe no koktwma rohorjakha fire service ni adongrokno. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha hor chalai. Patimungo hor khamwi deramungo kwlaikha 20 lakh. Phiyaba fire service ni adongrok phai sokphai sanino khamwi thapla chakha nukhung khungsani bebak manwi khwnwi. সময় হয়েছে না, যাতে আগুন লাগে। এখন এই দুষ্কৃতীর দ্বারা এই সমস্ত কাজকর্ম হইতেছে। আনুমানিক আমরা এখানে যে ঘরটা কি হয়েছে, প্রায় 20 লক্ষ টাকার উপরে ক্ষতি হয়েছে। এই তো অনেক জিনিসপত্র। একটু জোরে বলুন। কোন প্রথম থেকে যা? না, না, ঠিক আছে, ঠিক আছে। আনুমানিক আমাদের এখানে 20 লক্ষ টাকার উপরে এই ক্ষতি হয়েছে। এটার মধ্যে অনেক মূল্যবান জিনিস টিনিস ছিল, এই আগুন লাগাই দিছে। কিছুদিন আগে রাবার বাগানেও লাগাই দিছে। Patimungno kitingwi nukhungni bororokni bisingo nukjakha kha khamung. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Patimungno kitingwi amchai gwnangwi nukjakha phla kha phla. Bureau Report, Chini Khorang. Haino hai Agartala rail station o khoroknwi Bangladeshi tei khoroksa India hani dalalno arrest khlaikha Agartala GRP thanani police. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Border amchai aswk kwrak naikolmung tongmani yagulo phano hasteo salbrumno thakliya dalalrokni yakrumwi Tripura hasteo haphaimani koktwma kasui phaimani. Haino hai Agartala rail station o khoroknwi Bangladeshi tei khoroksa India hani dalalno arrest khlaikha Agartala GRP thanani police. Borokni mung Mohammad Amin Mia, Mohammad Reman Mia tei Chittaranjan Sao. Paithago khorokthamni mungwi thanao khlaijakha FIR. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Koktisalo BJP ni second anniversary sal palainani bagwi hasteo phai sokpaikha BJP achukphang JP Nadda. Asalo MBB birkhung kholao bono lamjak sogwi naharnani bagwi thangwi sogwikha hasteni montri okra Professor Doctor Manik Saha, MP Kriti Singh Debbarma tei MP Rajiv Bhattacharjee. Swkango saklaijak tongmani hai kheno koktisalo Astabul thungnokhlao BJP ni second anniversary sal palaijaknani thangwi tongo. Asalni pandao narwai okra wngwi manjaknani bagwi MBB birkhung kholao phaiwi sokpaikha BJP achukphang JP Nadda. Asalni pandao hasteni bebak montrirokno khobwi dalbidal amchaini lukurokbo phai manjaknai. Asalni pandano rwgwi Astabul thungnokhlao naimwthang bodolrokni kwrak naikolmung rwjakha. Asalo MBB birkhung khola thangwi risa kanwi lamjak sogwi naharkha hasteni montri okra Professor Doctor Manik Saha, MP Kriti Singh Debbarma tei MP Rajiv Bhattacharjee. Rajakhor Agulini simi Omitni kokthum chini khorang. Koktisalo BJP ni second anniversary pandao manjaknani bagwi Rajakhor Agulini dalbidal laharo himbotok khlaiwi Astabul thungnokhlao thangwi sogwikha. Pandao manjaknai kuchuk ojamarokno khobwi tei kubun adongrok. Asalo Astabul thungnokhlao BJP ni second anniversary pandao phaiwi manjaknani bagwi 13 nong Pratapgarh mondolni achukphangno khobwi amchaini lukurok pal baksa khe himbotok khlaiwi Astabul thungnokhlao thangwi sogwikha. Abo hai kheno ayang tei khaksa phaising 8 nong Borduali tei 56 Dharmanagar mondolno khobwi dalbidal mondolni achukphang tei adongrok BJP ni slogan rwchabwi himbotok khlaiwi BJP ni second anniversary pandao manjaknani bagwi Rajakhor Agulini Astabul thungnokhlao phaiwi sokphaikha. সমাজের অন্তিম ব্যক্তি পর্যন্ত মোদি মানিক সাহাজির সুশাসনের Asalni rally o manjakha Tourism Montri Susanto Chaudhary, Hukbar Montri Ratan Lal Nath tei AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Rajakhor Agulini simi Omitni kokthum chini khorang. Laithangnai kisasuk sal swkang nogo kebo borok kwrwi sani sep naharwi rangchakni manwi khwnwi tei cash rang khogwi twlangkha kisasuk sikokrokni bodol patimung Netaji Nagar amchaio. Koktwmani bisingtwi sawi mankha kisasuk sal swkang nogo kebo borok kwrwi sani sep naharwi rangchakni manwi khwnwi tei cash rang khogwi twlangkha kisasuk sikokrokni bodol patimung Netaji Nagar amchaio. Abo hai patimungno no kaham kheno koktwma rohorjakha Bishalgarh thanani police rokno. Phiyaba patimungni koktwma manphano patimungno twiwi chaitogwi naitongnani bagwi phaiya hwnwi patimungni saltham salbrwi wngmani yagulo se investigation khlainani bagwi phaio hwnwi police rokni phaising kok susamung rwkha nokphang. পরশু, আচ্ছা, 4 দিন হইছে চুরি হইছে। চুরি হইছে পরে যা পুলিশরে গিয়া জানাই এলাম, জানাইছি বোধহয় আইছে না। 4 দিন পরে আজকে আইয়া তদন্ত করছে। এমন জায়গার মধ্যে আমরা কি বাস করি? চুরে যদি কাইট্টোলা, মাইরোলা, তারা তদন্ত করতো না। তারা অহনে আইছে, তারা দেখতো বলে 4 দিন পরে। কি 4 দিন পরে আইলো আপনার বাড়িতে তদন্ত করতো? 4 দিন পরে তারা ইচ্ছা করে আইছে না। কি কি নিছে আপনার বাড়ি থেকে চোরের দল? আর সোনার গয়না টয়না আছিল, টাকা আছিল, সব লইয়া গেছে গা। আমি খুব কষ্ট, আমি গরিব মানুষ, আমি একা থাকি। একা থাকি আমি এই জিনিসগুলি বিক্রি করি না, খাই না, আমি কষ্ট করে খুব চলি। এই জিনিসগুলি সব টাকা পয়সা সব লইয়া গেছে গা। কি নাম আপনার? আমার নাম হইছে বীণা রানী দাস। বাড়ি? নেতাজি নগর। Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Patimungno kitingwi amchai gwnangwi nukjakha phla ka phla. Bishalgarhni simi Jiboni kokthum Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Swkango saklaijak tongmani hai kheno koktwi salo Astabul thungnok khlao BJP ni second anniversary sal palaijakha. Pandao naroi okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha, BJP achuphang JP Nadda, MP Rajiv Bhattacharjee, Tourism Montri Susanto Chowdhury, Montri Rabindra Raju, MP Biplab Kumar Deb, MP Kriti Singh Debbarma, Finance Minister Pranajit Sinha Roy, Hukbar Montri Ratan Lal Nath, Sports Minister Tinku Roy no khobwi tei kubun kuchuk kuchukmarok. Haino hai chasal sanja jorao khoroknwi drugs paniya khlainairokno romwi police rokni yago yapharwi rwkha amchaini lukurok. Patimung Khowai Singhichora amchaio. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Khowai thanani police. Haino hai amchaini kisasuk themrangrok bai nogo bom khitarjagwi khamwi thapla chakha khungsa tongthai nok. Patimung Usa Bazar amchaio. Paithago fire service ni adongrok phaiwi hor bwtharmani bai yaphao phaikha hor chwlai. Haino hai Agartala rail station o khoroknwi Bangladeshi tei khoroksa India hani dalal no arrest khlaikha Agartala GRP thanani police. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Koktisalo BJP ni second anniversary sal palainani bagwi hasteo phai sokpaikha BJP achuphang JP Nadda. Asalo MBB birkhung kholao bono lamjak sogwi naharnani bagwi thangwi sogwikha hasteni montri okra Professor Doctor Manik Saha, MP Kriti Singh Debbarma tei MP Rajiv Bhattacharjee. Koktisalo BJP ni second anniversary pandao manjaknani bagwi Rajakhor Agulini dalbidal laharo himbotok khlaiwi Astabol thungnokhlao thangwi sogwikha. Pandao manjaknai kuchuk ojamarokno khobwi tei kubun adongrok. Laithangnai kisasuk sal swkang nogo kebo borok kwrwisani sep naharwi rangchakni manwi khwnwi tei cash rang khogwi twlangkha kisasuk sikokrokni bodol patimung Netaji Nagar amchaio. Tabuk koktwma sukrubwi. Koktisalo Julaibari Higher Secondary School 75 anniversary salno rwgwi Platinum Jubilee panda khlaijakha. Pandao narwui okra wngwi manjakha Montri Shukla Charan Noatia no khobwi tei kubun adongrok. Pandani puilano manjaknai narwairokno borom yapharmani bisingtwi lamjak sogwi naharjakha. Aboni yagulo jati kwthar mwswngwi pandano chengwi rwkha manjaknai narwairok. Aboni yagulo manjaknai narwairok pandao narwkha koklam. Abo hai kheno pandao kok sanani thangwi Montri Shukla Charan Noatia swrwngmungni logi logi tabuk rwng swrwngnairok kwtal kwtal activities rok khlaiwi hasteno kaham khlaiwi swkangwi twlangwi tongo hwnwi bo sakha. জুলাইবাড়ির মানুষ কিন্তু অনেক সুশিক্ষিত, সাধারণ মানুষের মধ্যে সুশিক্ষিত একটা জ্ঞানী রয়েছে। তাই আজকে এই অনুষ্ঠানের মাধ্যমে আমাদেরকে পুনরায় একটা রিমাইন্ডার করা যে আজকে এই প্ল্যাটিনাম জুবিলির মাধ্যমে আমরা বিভিন্ন প্রান্ত থেকে যারা রাজ্য সরকারের বিভিন্ন দপ্তরের যারা কর্মক্ষেত্রে যারা যুক্ত রয়েছে, আপনারা সবাই একত্রিত হয়ে আজকে এই জায়গাতে মিলিত হয়েছে। যে আপনারা বিভিন্ন প্রান্ত থেকে আপনারা সুসম্মান পেয়ে থাকি যে আমাদের জুলাইবাড়ি এটা higher secondary school, সেই স্কুলে অনেক সুনাম রয়েছে এবং আমাদের এই দক্ষিণ ত্রিপুরা জেলা এবং গোমতী জেলা তখন তো একটি জেলা ছিল। এই একটি জেলার মধ্যে আমাদের এই জুলাইবাড়ি higher secondary school, সেটা একটা অন্যতম আমাদের। Asalni pandao Montri Shukla Charan Noatia no karwi bo manjakha Tripura Government Education Director Nipendra Sharma, South District Council Member Shambhu Manik, school ni rwng phwrwngnairokno khobwi rwng swrwngnairok. Bureau Report, Chini Khorang. Haino hai khoroksa nukhungni hamjwkno da bai tanmani koksil samung kasai phaikha bwsaini phaising patimung Kailasahar amchaio. Paithago hasteni montri okra Professor Doctor Manik Sahano chubachu sankha. Koktwmani bisingtwi sawi mankha o nukhungni hamjwk laithani 2018 bisio TET exam rwmani yagulo 2022 bisio chakri manmani koktwma kasai phaikha. Abai jorao no Rukhia Begum tei o chwla phone bai kok salaimani bisingtwi borokni bisingo halok bojakmani hwnwi. Aboni yagulo 2025 bisio borok court marriage khlaimani salnwi saltamni yagulo sawi mankha o chwlani swkangno bihik khoroknwi tei bwsa khorokba khorokbrwi tongo hwnwi. Paithago patimungno sai mankha hwnkhe no Rukhia Begum bwsaino divorce rwmani koktwma. Aboni yagulo Rukhia Begumno phone tei bwtharna hwnwi damrokmung rwmani yagulo kisasuk sal swkangno Rukhia Begumno da bai tanmani koksil samung kasai phaikha. নমস্কার, আমার নাম রুকিয়া বেগম। আমি পাখিরবাদা গ্রাম পঞ্চায়েতের 3 নং ওয়ার্ডের বাসিন্দা। আমি গত 2022 সালের ডিসেম্বরে আমি টেট কোয়ালিফাইড করে ত্রিপুরা সরকারের এলিমেন্টারি ডিপার্টমেন্টে, এডুকেশন এলিমেন্টারি ডিপার্টমেন্টে শিক্ষিকা হিসাবে আমি পেচারতলে একটি স্কুলে জয়েন করি। গত কয়েক বছর ধরে আমার পশ্চিম ইয়াজিগাঁওয়ের বাসিন্দা আব্দুল জলাল এর সাথে আমার মানে ফোনের মাধ্যমে কথাবার্তা হয় এবং একটা সম্পর্ক হয়। তারপরে গত 2025-এর জানুয়ারি মাসের 20 তারিখে আমরা রেজিস্ট্রি করি, রেজিস্ট্রি করে বিয়ে হয়। বিয়ে হবার 5-6 দিন পরে যে আমি জানতে পারি যে সে অলরেডি এর আগে আরও দুটো বিয়ে করেছে এবং তার আরও চার পাঁচটা সন্তান রয়েছে। তো এইসব কিছু আমার কাছে মানে হাইড রেখে আমার সাথে ওনার বিয়ে হয়। তারপরে আমি জানার পরে আমি ফেব্রুয়ারি মাসের 7 তারিখে গিয়ে ডিভোর্স দিই। ডিভোর্সের পর থেকে আমাকে কল করে হুমকি দেওয়া হয়েছে যে আমাকে মেরে ফেলা হবে। তো গত 19 তারিখে রাত্রে আমার উপরে অ্যাটাক করা হয়, আমাকে দা দিয়ে আমার মাথার মধ্যে কোপ দেওয়া হয়। তো আমি 4-5 দিন কৈলাসহর ডিস্ট্রিক্ট হাসপাতালে থাকার পর আমি বাড়িতে আসার পর গত 3 তারিখে আমি স্কুলে গিয়ে জয়েন করি। স্কুলে আবার যখন স্কুলে জয়েন করি, জয়েন করার একদিন আগে আমাকে আবার হুমকি দিয়েছে যে 15 দিনের ভিতরে আমারে আবার মানে মেরে ফেলবে। তো রাজ্যের মুখ্যমন্ত্রীর কাছে আমার আবেদন যে আমার প্রাণে বাঁচায়, যাতে আমি মানে সুরক্ষিতভাবে যাতে আমি থাকতে পারি, স্কুলে যাওয়া আসা করতে পারি, তার যাতে ব্যবস্থা করা। Paithago tei mungsa lama kwrwi wngwi bwsaini yakni kati rwnani bagwi hasteni montri okra Professor Doctor Manik Sahano chubachu sankha o nukhungni hamjwk. Bureau Report, Chini Khorang. Haino hai TR051556 marini khungsa tipper malkhung TR04A7250 marini khungsa bike malkhungno thutai rwphaimani bai sago dukhu mankha khoroksa chakra. Patimung Dharmanagar Ganganagar amchaio. Paithago sago dukhu mannairokno twlangjakha Hangkor sakhamnogo. Hasteo salbrumno thakliya lahar patimungo kwlaiwi langma arimani eba sago dukhu manmani koktwma kasai phaimani. Koktwsalo haino hai TR051556 marini khungsa tipper malkhung TR04A7250 marini khungsa bike malkhung thutai rwphaimani bai sago dukhu mankha khoroksa chakra. Patimung Dharmanagar Ganganagar amchaio. Abai patimungno nukha hinkhe no koktwma rohorjakha fire service ni adongrokno. Paithago fire service ni adongrok phai o sago dukhu manaino twlangjakha Hangkor sakhamnogo. দক্ষিণ গঙ্গানগরে একটা টিপার দাঁড়ানি অবস্থা, তাইনে বাইক নিয়া ওই টিপারের ঠিক পিছন দিকে তাইনে ওগুলো সময় ধাক্কা দিল। ইয়ে হয়ে যায়। মানে যে পেশেন্টকে আনলে সে বাইকে ছিল? হ্যাঁ। আচ্ছা। তাইনে বাইকের নাম হচ্ছে TR02A7250। আর টিপারের নাম হচ্ছে TR051558। পেশেন্টের কি ইয়ে জানতে পেরেছেন, নাম বা ঠিকানা? ও, তাদের নাম হচ্ছে আপনার শীতের দাস, 60 ইয়ার্স। বাবার নাম হচ্ছে লেট পরেশ দাস, বাড়ি হচ্ছে পূর্ব হুরুয়া। আর টিপার গাড়িটা কি রাস্তার মধ্যে ছিল না? না, গাড়িটা রাস্তার মধ্যে আছে। Paithak koktwma swijakmani joratwi sago dukhu manaino sakhamnogo saknai rwjagwi tongmani koktwma. Patimungno kitingwi kisasa jorani bagwi nukjakha phla kha phla. Bureau Report, Chini Khorang. Haino hai khungsa phalnogo khoroksa borokni mang kwthwi khachijak khe mankha. Mung Joydev Dotto, patimung Bottola amchaio. Paithago mang kwthwino postmortem ni bagwi rohorjakha Agartala GB sakhamnogo. Koktwmani bisingtwi sawi mankha, koktwsal horo Bottola Samosri Restaurant ni second floor o khoroksa siklani mang kwthwi khachijak khe mankha. Abohai patimungno nukha hinkhe no koktwma rohorjakha Bottola Outpost Police rokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Bottola Outpost Police rok. Paithago mang kwthwino postmortem ni bagwi rohorjakha Agartala GB sakhamnogo. ঘটনা, এমনি তো আমরা পার্টনারশিপে বিজনেস, হ্যাঁ, আমার দোকান হইলো আপনার জ্ঞান হোটেলের উপরে, হেরও এক সময় আসলো, তো আমরা হিন্দু করতাম আমি। তো শনি রবিবার, আমরা রবিবারে দোকান খুলি না, এই মার্কেট তো খোলা হইও না, এটার ভিতরে আমি রবিবার টবিবার মাঝে মধ্যে আই, কিন্তু এটা খোলা হয়, বন্ধই থাকে। কিন্তু কালকা শনিবার একটা এনসিসি ছেলে কইছিল ড্রেস বানাইবো, তো আমারে ফোন করছিল, আমি কই, ফোন করতে বলতে আমি কিন্তু শনিবারে তো আমি দোকানও গেছি না, মানে দোকান তো মনে হয় দাঁড়া আমি দিই, আমার লগেরটা আসেনি। তো হে কইতেছে, কয়, "না, দোকান বদ্ধ মনে হয়।" এরপরে আমি কই, "তবে দাঁড়াও, কনফার্ম হইলে।" হ্যাঁ, ফোন করছি। এবারে হ্যাঁ কইতেছে, "আমার মেয়ের বার্থডে, আজকে আমি বাইর যাইতাম না, আমার মেয়ের বার্থডে বাড়িতে পালন করুম, কেউরে কইছি না, কারোরে কইছি না।" তো আমি কইছি, "ঠিক আছে, তাহলে সোমবারে ড্রেস বানাবো।" তো রবিবারে তো দোকান বন্ধ থাকে, আমি আমার বাড়িতে ওই ছাদের উপরে গাছ টাছের কাজ করছি, সারাক্ষণ লেবারের লগে বাড়িতে কাজ করছি, বটতলের থেকে টব টব নিছি। কিন্তু বেঙ্গালুরু থেকে আমার ফোন এসে প্রায় 5টা 6টার দিকে, বা কটা ঠিক জানি না, আনুমানিক মানে 1-1.5 ঘন্টা আগে সন্ধ্যার সময়, ওই নম্বরে মানে মারা গেছে একটা লোক। আমি কই, "আমরা তো দোকান খুলি না, আমার দোকানে কেডা মারা যাইব?" তখন ওই শুনলাম যে একজন ফোন করছে আমারে যে, "তোমার তো পার্টনার মারা গেছে।" ওই আয়া শুনলাম। নাম কি তার? এর নাম হলো জয়দেব দত্ত। বাড়ি কোন জায়গায়? নরসিংহ। আর তোমার বাড়ি? অরুন্ধতী নগর। নাম কি তা তোমার? সুদীপ ঘোষ। মানে কি কারণে মরতে পারে তোমার কিছু? মরতে বলে আজকে তো 1-2 মাস, 3 মাস আগের থেকে আমার হে লোন লইছে অনেক। হে প্রায় একটা ফোনপে লোন লইছে 4 লাখ, আর একটা আছে 5 লাখ। এটা হের বাবার লগে লোন টোন লইয়া মাল আনছিল এই দোকান থেকে। তো লোন যেন লইছে, লোন অনেক টাকার লোন, তো লোনে হে রিকভারি দিতে পারতেছে না, টাকা দিতে পারতেছে না, এটা হলো আমার কইছে। কিন্তু আবার হের যেন মেজো ভাই, ভাইয়ের বউ, এরার লগে পারিবারিক সংসার অশান্তি, মনে কর একটু কালা জাদু ম্যাজিক ইটিভিতে বিশ্বাস করে, কয় ওষুধ তাবিজ করছে, আমার শরীর ভালা থাকে না, প্রায় সময় আমার মন খারাপ থাকে। তো হের বাবা আবার ইনো উজা দিজা দাঁড়াইছে। আমি হের বাবারে আর ভাইয়ের ছোট ভাইরে ফোন করছি। আমরা আধা ঘন্টা আগে একটা খবর পেলাম, সামাশ্রীর সঙ্গে রেস্টুরেন্ট কাউন্টারের দ্বিতীয় তলাতে একটা লোক তার দোকানে সুইসাইড করছে। হ্যাঁ, মানে পড়ে রয়েছে আর কি। আমরা এর একটা ইয়া দিয়া, তারপর মামলা দিয়া, হ্যাঙ্গিং অবস্থায় আছে। আমরা অতটুকুই পাইছি, বাকিটা সব আমরা জিবিতে পাঠাইতে আছি ময়নাতদন্তের জন্য, বাকিটা দেখা যাবে। হ্যাঁ, ইনভেস্টিগেশন চলছে। Phiyaba kubui patimung tamo abono twiwi postmortem paimani yagulono sawi manai. Patimungno rwgwi nukhungni bororokni bisingo nukjakha kha khamung. Patimungno kitingwi nukjakha uanama tei kwmangmung. Bureau Report, Chini Khorang. Haino hai khoroksa Bangladeshi Kolomsora thanani khana naimani jorao manjakha police rok bai. Paithago Bangladeshi no haino hai thanao tubui phaikha Kolomsora thanani police. Koktwmani bisingtwi sawi mankha, kisasuk sal swkang Bangladesh hani Tripura hasteo mehendi lairwmani jorao Asabari border amchaio khoroksa Bangladeshi no arrest khlaikha Kolomsora police. Mung Azhar Hussain. Paithago koktwsalo o Bangladeshi toilet nogo thangnai hwnwi sawi police station ni kharna chaitokmani koktwma. Paithago Bangladeshi no Boxanagar Chowmuhani Bazar ni haino hai thanao tubui phaikha Kolomsora thanani police. Bureau Report, Chini Khorang. Koktwsalo Opangsu Mohan Dutt Memorial no bwskango tonwi National University o kaisa seminar khlaijakha. Manjakha former Supreme Court Judge Deepak Gupta, Tripura High Court Judge Arindam Dutt akosong. Volume 3 of National Law University, Tripura. Abo hai kheno asalni khlaijakmani seminar o law no twiwi dalbidal nangkukmani koklam sawi khwnarokha seminar o manjaknai narwbairok. Students and staff members of the High Court of Tripura who are present here today, as well as the National Law University. At the very outset, let me express my deep gratitude to Honorable Mr. Justice Deepak Gupta, who is gracing the first Opangshu Mohan Lodh Public Memorial Lecture as the principal speaker. I am fortunate to witness this historic moment when the legacy of my father is being preserved for the generations to come. Right at the moment, I remember a quote of Neil Armstrong. When he landed on the moon, he made a famous remark that this is a step for a man, but huge steps for the mankind, unquote. Similarly, the first Opangshu Mohan Lodh Public Memorial Lecture held in memory of my beloved father will forever remain a landmark in the history of academia and judicial system of the state of Tripura. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Koktwsalo Agartala Congress Bhavan o kaisa nangkukmani koksa panda khlaijakha. Manjakha Tripura Pradesh Congress ni khukpang Prabir Chakraborty no khobwi committee ni tei kubun adongrok. Aswk BJP haphangno sejawi dalbidal koklam sawi khwnarokha Tripura Pradesh Congress Committee ni adongrok. এই বিজেপি সরকারের কাছে, জেপি নাড্ডা সাহেবের কাছে আমরা জানতে চাই, মিস কলের মাধ্যমে এই রাজ্যের কতটা ঘরে ঘরে তারা রোজগার পৌঁছে দিয়েছেন, কতজনের সরকারি চাকরি হয়েছে। যদি আমি ছোট্ট করে তুলে ধরি, 2020 সালের ডিসেম্বর মাসে তৎকালীন সময় ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব বাবু বলেছিলেন, এই রাজ্যে নাকি 23,001 জনের সরকারি চাকরি হয়েছে। তার ঠিক 3 মাস বাদে 2021 সালে মার্চ মাসে মহাকরণে বসে তৎকালীন সময় ত্রিপুরার শিক্ষামন্ত্রী, বর্তমান ত্রিপুরার কৃষিমন্ত্রী রতনলাল নাথ সেই দিন মহাকরণে বসে সাংবাদিক সম্মেলন করে বলেছিলেন, এই রাজ্যে নাকি 7001 জনের সরকারি চাকরি হয়েছে। আজ থেকে কয়েকদিন আগে দেখলাম বর্তমান ত্রিপুরার মুখ্যমন্ত্রী ডক্টর মানিক সাহা বলছেন 16,000 সরকারি চাকরি দেওয়া হয়েছে বিজেপি সরকারের শাসনে। আমি যদি জিজ্ঞাসা করি বিজেপি সরকারের কাছে, তৎকালীন সময়ে বিপ্লব বাবুর দেওয়া তথ্য মুখ্যমন্ত্রী হিসেবে 23,000 সরকারি চাকরি, না মহাকরণে বসে 2021 সালে রতন বাবু যে 7000 চাকরির কথা বলেছেন, না বর্তমান মুখ্যমন্ত্রী ডক্টর মানিক সাহার দেওয়া তথ্য 16,000 চাকরি, কোনটা সত্য? এটা রাজ্যের যুব সমাজ জানতে চাইছে। আমরা যুব কংগ্রেস, কংগ্রেস দল বরাবর রাজ্যের যুবকদের কর্মসংস্থানের জন্য আমরা লড়াই করে যাচ্ছি। এই মুহূর্তে ত্রিপুরা রাজ্যে সরকারিভাবে 60,000 সরকারি শূন্য পদ খালি পড়ে আছে, তা পূরণ করতে পারছেন না। এই রাজ্যের শিক্ষিত বেকার যুবক যুবতীরা, টেট উত্তীর্ণ শিক্ষিত যুবক যুবতীরা যখন রাজ্যের মুখ্যমন্ত্রীর সঙ্গে দেখা করতে যান, মুখ্যমন্ত্রী সরকারি বাসভবনে মুখ্যমন্ত্রী দেখা না করে পুলিশ দিয়ে তাদেরকে বাড়ির সামনে থেকে তাড়িয়ে দেন, লাঠিপেটা করা হয়। অথচ মুখ্যমন্ত্রী ব্যস্ত আছেন খেলা আর মেলা নিয়ে। কন্টেন্ট ক্রিয়েটরদের সঙ্গে উনি মুখ্যমন্ত্রী দেখা করার সময় পান, কিন্তু আমার রাজ্যের শিক্ষিত বেকার যুবক যুবতীদের সঙ্গে তাদের কর্মসংস্থানের জন্য এই রাজ্যের মুখ্যমন্ত্রী দেখা করার সময় পান না। আমি দীর্ঘায়িত না করে প্রবীর চক্রবর্তী মহাশয়ের কাছে যাওয়ার আগে শুধু বলে যাব, আজকে জেপি নাড্ডা সাহেব বলে গিয়েছেন, এই রাজ্যে নাকি বিজেপি সরকারের মুখ্যমন্ত্রীর প্রশংসা করেছেন, 30% নাকি নারী ঘটিত অপরাধ কমিয়ে গেছে। অথচ আমরা প্রত্যেকদিন খবরের কাগজে দেখতে পাই, সামাজিক মাধ্যমে দেখতে পাই, আপনাদের মাধ্যমে, সাংবাদিক বন্ধুদের মাধ্যমে জানতে পারি, গোটা রাজ্যের আনাচে কানাচে প্রতিদিন। Rajakhor Agartala ni simi Amit ni kokthum chini khorang. Koktisalo BJP ni second anniversary panda paimani yagulo Udaipur Tripureshwari Mondir berai naikha BJP President JP Nadda tei hasteni montri okra Professor Doctor Manik Saha. अभी तो कल जो चर्चा हो गया, तो अब आज दोबारा आगे चलो। Aswk Asrabol thungnoklao luku kuthum panda paimani yagulo Udaipur Tripureshwari Mondir berainani thangkha BJP President JP Nadda tei hasteni montri okra Professor Doctor Manik Saha, MP Rajiv Bhattacharjee, Protima Bhumik no khobwi tei kubun adongrok. Aswk Udaipur Matabari o borokno lamjak sogwi naharkha MLA Abhishek Debroy, MLA Jitendra Mojumdar, District President Sobita Nag, District Magistrate Tarit Kanti Chakma kosong. আজকে আমাদের, আপনারা জানেন, আপনারা সবাই অবগত আছেন যে আমাদের দ্বিতীয় সরকারের, আমাদের ভারতীয় জনতা পার্টি পরিচালিত সরকারের দ্বিতীয় বর্ষ পূর্তি উপলক্ষে আমাদের আজকে আস্তাবল ময়দানে বিশাল জনসভা গেছে। সেখানে আমাদের সরকার যাতে যেন আগামী দিন আরও ভালো কাজ করতে পারে এবং এখানে উনি এসে পূজা দিয়েছেন। পুজোর কারণ হলো আমরা ত্রিপুরাবাসী যেন ভালো থাকি, সকলের মঙ্গল কামনার্থে এবং আমাদের কার্যকর্তাদের মঙ্গল কামনার্থে, ত্রিপুরাবাসীর মঙ্গল কামনার্থে উনি এখানে পুজো দিয়েছেন। আমরা অনেক উৎসাহিত, উদ্দীপিত। আমাদের কার্যকর্তারা আজকে সবাই সকালে সেখানে আস্তাবল ময়দানে গেছে, সেখান থেকে আবার এখানে আমাদের সভাপতি, আমাদের রাষ্ট্রীয় সভাপতি শ্রদ্ধেয় জেপি নাড্ডাজিকে সেখানে স্বাগত জানানোর জন্য সেখানে উপস্থিত ছিলেন। সবার মধ্যে একটা বাড়তি উত্তেজনা, উদ্দীপনা, সেটা আমরা পরিলক্ষিত করি। Udaipur ni simi Rajiv ni kokthum chini khorang. Haino hai lama hamya khlai swnamani koksul samung kasui phaikha Topon Chakraborty mungwi khoroksa contractor ni phaising patimung Korbuk amchaio. Strong ya tak pojonto se abo kunu wnglang liya, abo kunu kok se phailai liya. Pura totally 2 number, yak bai se khakmani, yak bai gudal bar gari, gudal bar gari, yak bai se khak phung gari, yak bai. Waisa wainiya tabuk sukjora dal bidal amchaio hor andaro lamao pitch bo hwnwi lukurokno thokaimani koktwma haino hai kasui phaikha. Amchaini lukurok a patimungno rwgwi kasumani yagulo phano haino hai borokni samung khlaiwi tongmani koktwma kasui phaikha. Patimungno kitingwi lukurokni bisingo nukjakha tongphlamung. যে ভিডিও দেখাইছিলাম আমরা, হ্যাঁ। আপনার কি পরিমাণ পাইছে কোন সে এখন? এটা তো আমরা প্রথম যে পাঁচটা হয়েছে, তো আমি পাঁচটা, তাই না, তো পাঁচটা। না, কোনো মাটি উপরে কোনো এতান এরকম পিস করেনি কোন সে? এটা যেভাবে তো ধরা আছে, এইভাবে তো করছে না। ভিডিওতে এভিডেন্স আছে এখন। তাহলে মাটি উপরে উপরে করে নাকি এটা পিস? না, মাটি উপরে না, এটা তো আর বর্তমান ভিডিও দেখছি তখন আপনি কস উল্টা উল্টা যাচ্ছে কি রে? এখনো ভিডিওতে এভিডেন্স আছে তো আমার কাছে। ভিডিও তো আমি দেখছি। হ্যাঁ। আমি দেখছি তো। হ্যাঁ, তো কি পাইছি ভিডিও দেখে আপনি? ভিডিও তো দেখছি এটা উঠতে গেছে, ঠিক আছে? কি লেগে উঠছে? উঠছে তো, তো উঠতে এটা একবার না হইতে কি লেগে উঠবো? এটা হাত দিয়ে কিভাবে তুলন না, আপনি তো কইছেন যেভাবে ধরা আছে সেভাবে কাম দেখবেন। মাটির উপরে কি ধরা আছে নাকি মাটির উপরে? এটা কোন সাইড? এটা কও। মাটির উপরে কি দিছে? কোন সামনে থেকে তো আমি দেখছি না। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, আপনাকে গিয়ে দেখাবো। আর স্টেপের ভিতরে আপনার চলো, চলো। তখন মানে যাবে। Tak porjonto siko, yak bai khakmanai jat. Naigadi, omo, omo lama, nahari. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আসলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। বিশেষ উদ্বোধনী অফার 4 থেকে 15ই ফেব্রুয়ারি। 100% ডিসকাউন্ট হীরের গয়নার মজুরির ওপর, 15% ডিসকাউন্ট সোনার গয়নার মজুরির ওপর। নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Mega lucky draw. একটি হীরের নেকলেস আর তিনটি হীরের গলার চেইন। গ্লিটারিয়া।